সংবাদ শুরু করছি। I am Haider Hossain হারোই, সাথে আছেন। And I am Basharat, study gap 6 বছর। শুরুতেই সংবাদ শিরোনাম। ফেসবুকো আলহামদুলিল্লাহ লেখলেউ মনো করইন লন্ডনর ভিসা অইগেছে। সিলেটর আলমপুরর পাসপোর্ট অফিসর লাইন গিয়া দাঁড়াইছে কদমতলিত। লন্ডন যাইবার আগেউ খুচাখুচির মাত আরম্ভ করি দিছইন ফুয়ার মায়। মনমন লন্ডন যাইতা মিজানুর রহমান শামীম, হিবায় তান study gap. Contract ম্যারেজের দিন শেষ, স্টুডেন্ট ভিসার বাংলাদেশ, study gap no problem. গত বছর নভেম্বর ডিসেম্বরো ইয়ং ইয়ং ফুয়াইন গেছইন কক্সবাজার, সেন্ট মার্টিন, ইবার যাইরা খালি লন্ডন। লন্ডনের পাশাপাশি স্টুডেন্ট ভিসা খুলছে আমেরিকায়। তারার দেখাদেখি কাতার, বাহরাইন, কুয়েতেও হর কুইবা খুলিলিবো student visa. College varsity খুলছে, কিন্তু ছাত্রছাত্রী নাই, সব খালি আইএলটিএস আর আইএলটিএস। প্রিন্সিপাল জবাবদিহিতা, ছাত্রছাত্রী গেল কই? এবার ফুরিন্তের খবর। পুনরায় জেগে উঠেছে ফুরিন, ফুয়াইন যাইরা লন্ডন, আশায় বুক বেঁধে বসে আছে তারা। বিপদো বেমার আজারো পড়লে 1 টেকা মিলে না। লন্ডনর ভিসা অইছে হুনায় 50-60 হাজার দিতা কইরা এইন হেইন। আবারও ফুরিন্তর সংবাদ। এমনে মাতাইলে মাতে না, লন্ডনর ভিসা অইছে হুনিয়া মায়ও মাতইন, ফুরিয়েও মাতইন। বউত দিন অপেক্ষা করিয়া হিদিন বিয়া করছে ইমরান খানে, বিয়া বাদে খবর পাইছে ইংল্যান্ডর ভিসা ওপেন। আঙ্গাজ করিয়া যারা শিরোনাম শুনলেন, এবার শুনুন বেআঙ্গাজ বিস্তারিত। মামু। গত বছর ই টাইমে উড়ুড়ি দেখাইয়া হকল গেছলা কক্সবাজার, ই বছর হকল যাইরাগি লন্ডন। ইখান দেখিয়া যেতায় পড়াশুনা করছইন না, ইতায় কইরা, "হায় রে কপাল, হায় রে হায়, আমরা খালি কক্সবাজার পানি দেখাত যাইমু।" এমনে ফুরিন্তরে মাতাইলে মাতে না, নাক তেরা, ঠুট তেরা, মুখ তেরা করে। যেমনে হুনে লন্ডনর ভিসা অইগেছে, আসি আসি হাই হ্যালো কয়, "কেমন আছো?" খালি ফুরিয়ে না, ফুরির মায়ও কইন, "বউত দিন বাদে আইছো বাবাজি, বও গফ করো।" কতবিল বাদে ফুরির মায়ে চা আনিয়া দিয়া কইন, "দুইজনে মিলিয়া গফ করো, চাচি ভিতরর রুমো আছি।" এমনে বিপদ আপদো পড়লে, বেমার আজারো পড়লে, মুখর কথা কইন না, টেকা পয়সা তো দূরর কথা। আর যেমনে হুনইন লন্ডনর ভিসা অইগেছে, যাচি যাচি গিয়া কইবা, "টেকা পয়সা লাগবো নি রবো।" অনেকে তো আবার সোনা বেচার লাগি প্রস্তুত, মনে মনে ফুয়াগুতা লন্ডন গেলে ফুরি বাগনিরে বিয়া দিতাম পারমু। ফেসবুকো আলহামদুলিল্লাহ লেখলেউ মানষে মনো করইন লন্ডনর ভিসা অইছে। কমেন্টো গিয়া কইন, "ভাই, কবে যাইরা, ভিসা কিলা পাইলা, কুন কনসালটেন্সি ফার্ম থাকি আপনে ভিসা পাইছইন?" ই ব্যাপারে এক ইমাম সাবে আইয়া কমেন্টো কইছইন, "খালি লন্ডনর ভিসা পাইলেউ আলহামদুলিল্লাহ কইন নি, হাচ্চু দিলে, হাচ্চু দিলেও তো আলহামদুলিল্লাহ কইন, বারো নানান কারণে মানষে আলহামদুলিল্লাহ কইন, ভিসা ইগু কিতা আলহামদুলিল্লাহর লগে সম্পর্ক নি?" লন্ডন যাইতো করি উসলা মারি দিছে কুলাউড়ার শাহানে। হে গুছা করি ভাত উত কুচ্ছু খার না। ঘরর ফুরুফুয়ায় গুছা করছে মার মন খারাপ। মায়ে তারে বুঝাইয়া কইলা, "রে বাবা, তোরে 100 বার লন্ডন ফাটাইলাম অনে, তুই নু খালি matric pass." Corona শেষে খুলছে কলেজ ভার্সিটি। ফুয়াইন ফুরিন কলেজ ভার্সিটিত যাওয়ার কথা, আখতা খবর পাইছইন সব যাইরাগি London. College varsity থইয়া সব আম্বরখানা আর জিন্দাবাজারর যতখানো আইএলটিএসর কোচিং আছে, খালি গিয়া হামাইয়া পড়রা আর খালি ইংরেজিতে ঠাসাইরা। কলেজো নাই ছাত্রছাত্রীন, প্রিন্সিপাল জবাবদিহিত, ছাত্রছাত্রীন গেল কই মামু? লন্ডনর ভিসা অইছে লিটনর। লিটনর মায়ে ফোন দিয়া তানর বইনরে লন্ডন কইরা, "আফা গো, আমার ফুয়াগুতারে রাখিও তুমার গেছে, আমি শান্তিতে থাকমু।" লিটনর খালায় কইরা, "গো বইন, ইখান বিদেশ, আমরার এনাফ জাগা নাই, বড় জোর একদিন থাকতো পারবো তুমার ফুয়া।" ফুরিন্তের সংবাদ। চাইরোবায়দি ফুয়াইন যাইরা লন্ডন, আশায় বুক বেঁধে বসে আছে ফুরিন। তারা পড়ালেখা শেষ করিয়া লন্ডন 2-3 বছর থাকিয়া বিয়া করাত দেশো আইবা, বিয়া করিয়া তারারে লন্ডন যাইবা। ইটা বালা খবর, আমরাও খুশি, বইন বাগনিন লন্ডন যাইবা। Student spouse visa ওরফে বউর লগে জামাই ফিটিং ভিসায় যাইরা বিপ্লব এবং তানর স্ত্রী। বউয়ে পড়িবা, জামাইয়ে কাম করবা, হিসাব ক্লিয়ার। পাসপোর্ট সংবাদ। ফজরর আগে তাহাজ্জুদ পড়িয়া আলমপুরর পাসপোর্ট অফিসর দিকে রওয়ানা দিছইন মানুষে। আলমপুরর লাইন গেছে কদমতলিত। এ ফকির বেটি আর বেটায় আরো দুই তিনজনে মনো করছে সরকারে চাউল দের। তারাও লাইনর পিছে উবাইছে, লাইন শেষে আসরর নমাজ বাদে তারা জানতো পারছে ইগু পাসপোর্টর লাইন। এখন ফকির বেটিন্তে গালিয়ার, কারে গালিয়ার ই তো টের পার না, তারা মনো করছে সরকারে চাউল দের, অখন হুনে পাসপোর্ট অফিসর লাইন। হায় রে কপাল, তারা কর নসিবর দুষ, অখন রাইত কে ভিক্ষা দিতো? লন্ডনর ভিসা অইগেছে কুলাউড়ার লিটনর। টিকটকো ভিডিও দিয়া হে ফারিলার। বিমানো উঠার লাগি বন্ধুর লগে গলাগলি করার, সব তার ভিডিও দের আর খালি মেনশন করের। মন মন লন্ডন যাইতা মিজানুর রহমান শামীম উরফে মটই। হিবায় তান স্টাডি গ্যাপ 17 বছর। আরো সাঙ্গাইল তান বউততা বউত ভাই সন্দেহ করইন ভাবিয়ে কইরা তুমি বিদেশ না দেশও থাকো। জিন্দাবাজার গেছি হুনলে মানষে মনো করে স্টুডেন্ট ভিসার প্রসেসিংও লাগি আইছি। মানষর কিতা আর খাইয়া কাম নাইনি? ইবায়দি সাবুলে কেউরে না কইয়া গেছে গি কাতার। তার মতর মাঝে লন্ডনর উড়ি লাগছে কইয়া আরো শরম পাইতাম নি? 10 বছর স্কুল কলেজো স্যার অকলে ইংলিশ পড়াইছইন, মানষর সামনে ইংরেজিতে মাততো পারে না। হিবায় 3 মাস আইএলটিএস করা বাদে তারে সামালা যার না ইংলিশর তাবিশে। খবর শেষ করছি, যাওয়ার আগে একটি কথা বলে যাই, সবাই লন্ডন যান, শুভকামনা রইল, কিন্তু 2-3 বছর, 4 বছর পরে লন্ডন থেকে আসে এভাবে কথা বলবেন না। বালা নি বে হালা, বালা নি, বালা আছি, হাইস দি ব্যাটারি, ওই তুমরা কিতা কররা দেশো? আল্লার ওয়াস্তে ইলা মাতবা না, যেরা যাইরা ওলা আইয়া মাতবা, আরাম পাইমু। আসসালামু আলাইকুম। মামুরে অতার লাগি আমার ভাল লাগে, উচিত মাতিয়া শেষ করইন, উচিত মারলে বুলেন গুছিত ধরে। যাই হোক, আইজকু এই পর্যন্ত, আল্লাহ হাফিজ। 10 বছর ইংলিশ পড়াইয়া, 10-12 বছর স্কুল কলেজো ইংলিশ পড়াইয়া, মুখেদি মাত বারয় না, 3 মাস আইএলটিএস করিয়া 6.6। জানি? বিপদো বেমার আজারো পড়লে 1 টেকা ঋণ মিলে না, লন্ডন যাইবার আগেও খুসাখুসির মাত।